మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఐచర్ సంవత్సరం ఐచర్ 480 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఎవరైనా ఈ యొక్క వెహికల్ కానీ కొనాలనుకుంటే ఈ వీడియో మొత్తం చూడండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా వీడియోస్ కానీ చూస్తుంటే మీ ముందుకు ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది తీసుకొస్తున్నప్పుడు కొద్దిగా మీరు కూడా సపోర్ట్ చేయండి. ఎందుకంటే నేను ఎన్నో వీడియోస్ అయితే చేస్తున్నాను. డైలీ ఒక 8-7 వీడియోస్ దాకా అయితే చేస్తున్నాను. ఆల్మోస్ట్ ఇప్పుడు 8 వీడియోస్ దాకా అయితే చేస్తున్నాను అనమాట డైలీ అనేది. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తుంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. మీలో ఇంకా చాలామంది అయితే ఇంకా ఈ వీడియోస్ పెట్టండి, పలానా లొకేషన్ ఉంటే పెట్టండి, ఈ లొకేషన్ ఉంటే పెట్టమని అయితే చాలామంది అయితే అడుగుతున్నారు వీడియోస్ అనేది. ఎవరైనా వీడియోస్ చూసి వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో అనేది చూడండి. అప్పుడే మీకు క్లియర్గా డీటెయిల్స్ అనేది తెలుస్తుంది. తర్వాత మీరైతే లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోవచ్చు. ఈరోజు వచ్చేసి మనకి ఐచర్ సంవత్సరం ఐచర్ 480 బండి అనమాట. 2020 సంవత్సరం వెహికల్. 2020 అంటే ఎండింగ్ మోడల్ అనమాట. ఇది వచ్చేసి 12వ నెలలో అయితే తీసుకోవడం జరిగింది. 2020 డిసెంబర్లో అయితే తీసుకోవడం జరిగింది అనమాట. ఆల్మోస్ట్ 2021లో పేపర్స్ అయితే రిజిస్ట్రేషన్ అయితే జరిగి ఉండొచ్చు. కొనే వాళ్ళు ఉంటే ఒకసారి అయితే చెక్ చేసుకోండి. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అయితే సీల్ టైర్స్ అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్స్ అమ్ముతున్న టోటల్ ప్రైస్ వచ్చేసి 3,90,000. 3,90,000 అనేది ఫిక్స్ అమౌంట్ అనేది ఏం చెప్పలేదు. మీరు కానీ మాట్లాడుకుంటే ఇంకా ప్రైస్ కూడా తగ్గే అవకాశం కూడా అయితే ఉండొచ్చు. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది కాబట్టి వాళ్ళతో మాట్లాడండి. లొకేషన్ దగ్గరలో ఉంటే వెహికల్ అనేది చెక్ చేసుకోండి. వెహికల్ ఎలాంటి చిన్న రిపేర్ కూడా అయితే లేదనమాట. మొత్తం టోటల్ పర్ఫెక్ట్ కండిషన్ కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. ఎవరైనా కొనాలి సెకండ్ హ్యాండ్లో అనుకుంటే ఒకసారి వెహికల్స్ అనేది చెక్ చేసుకోండి. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోయినా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఈ యొక్క వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కామారెడ్డి డిస్టిక్లో అయితే ఉందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది కాబట్టి వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోయినా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. డైలీ ఫాలో అవ్వకపోయినా సరే వీడియోస్ అనేది డైలీ చూడడానికి అయితే ట్రై చేయండి. సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవుతుంటే నేను ఏ వీడియో పెడుతున్నాను, ఏ లొకేషన్ నుంచి వస్తుంది, ఎలాంటి ప్రైస్ వస్తుంది అనేది తెలుస్తుందన్నమాట. అలాగే మన ఛానల్లో ఒక మెయిన్ ఛానల్లో వచ్చేసి 2,70,000కి జాండీర్ వెహికల్ 2018 మోడల్ వెహికల్ అనేది తీసుకొచ్చాను. అది అంత తక్కువ ప్రైజ్లో ఏ వెహికల్ అయితే రాదనమాట. 2018 మోడల్ 2,70,000కి అయితే వస్తుంది. అది కూడా కొత్త వెహికల్ అనమాట. ఎలాంటి ప్రాబ్లం కూడా లేదు. అంత తక్కువ ప్రైజ్లో ఎందుకు వస్తుందో తెలియాలంటే ఒకసారి ఆ వీడియో చూడండి. ఆ వీడియో చూస్తే మీకు క్లియర్గా డీటెయిల్స్ అనేది తెలుస్తుంది. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకుంటే ఈ వీడియో కానీ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. ఈ వీడియో కింద మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని డైలీ ఫాలో అవుతూ ఉండండి.